आशु नेता अनिमेश भुया की हत्याकांड मामले में जोरहाट पुलिस ने मुख्य आरोपी कोलालोरा दास उर्फ नीरज दास को गिरफ्तार कर लिया है। बता रहे हैं इस वक्त की बड़ी खबर, आशु नेता अनिमेश भुया की हत्याकांड मामले में जोरहाट पुलिस ने मुख्य आरोपी कोलालोरा दास उर्फ नीरज दास को गिरफ्तार कर लिया है। पुलिस ने इस सिलसिले में अब तक 13 लोगों को गिरफ्तार किया है। इन लोगों की पहचान बिटुपन दास, विक्रम दास, सुभाष बोरा, अविनाश बोरा, मोहन दास, देवा दास, चिरंजीव दास और खोड़ू लोरा दास के रूप में की गई है। वही घटना के मुख्य आरोपी को अभी पुलिस ने गिरफ्तार कर लिया है। उग्र भीड़ द्वारा अनिमेश की हत्या की कई वायरल वीडियो सामने आई। इन वीडियो में साफ देखा जा सकता है कि किस तरह अनिमेश को पीटा गया, जिसके कारण उसकी मौत हो गई। वहीं इस घटना में अनिमेश के दो साथी भी गंभीर रूप से घायल हुए हैं, जिनकी पहचान छात्र नेता प्रणय दत्त और पत्रकार मृदुष्मंत बरुआ बताई गई है। वही बीती रात अनिमेश के पार्थिव शरीर का विधि विधान से अंतिम संस्कार कर दिया गया। वहीं मुख्यमंत्री के निर्देश पर शिक्षा मंत्री डॉक्टर रनोज पेगू अनिमेश भुया के घर पहुंचकर पीड़ित परिवार के प्रति अपनी संवेदना व्यक्त की। मौके पर उन्होंने कहा कि सरकार दिगंबर अनिमेश के परिवार को हर संभव सहायता करेगी। ना ये एक अति हृदय विदारक आरो पक्षासिक घटना एने घटना आमी समसामयिक समय एने धरणे शुना नाय देखा नाय गतिके अत्यंत मर्माहत होइछो आरो মুখত কবলৈ ভাষা নাই কি বুলি পৰিয়ালক সান্তনা দিম বা আপোনালোককে কি কম। কিন্তু এই যিটো নাৰকীয় ঘটনা ঘটিল, এনে ঘটনা যাতে সমাজখনত দেশত দ্বিতীয়বাৰ নঘটে
তার কারণে আমি সকলো সজাগ সচেতন হব লাগে। মই যোৱাকালি মাননীয় মুখ্যমন্ত্রী তেখেতে মোক ফোন করে খবর লৈছে আৰু যিখিনি দাবি উঠিছে তেখেতে কৈছে যে 15 দিনের ভিতর চার্জশিট দিবর কারণে মাননীয় মুখ্যমন্ত্রী নির্দেশ দিছে আৰু ফাস্ট ট্রেক কোর্টত এই বিচার বিচার করে পেলে দোষীক উপযুক্ত শাস্তি দিয়ার কারণে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ে নির্দেশ দিছে আৰু সেইখিনি মোৰ লগত উপায়ুক্তও আহিছে। কালি ৰাতি মই পুলিশৰ লগতো কথা পাতিছো, সেই ব্যৱস্থাখিনি হ'ব যাতে ফাস্ট ট্রেক কোর্টত বিচার করে অতি শীঘ্রে দোষীক শাস্তি দিব পৰা যায় তার ব্যবস্থাটো করিম। লগতে পরিয়ালৰ লোক বা রাইজ সকলোৱে দাবি কৰিছে যে তেখেতৰ এটি স্মারক নির্মাণ কৰিব লাগে। তেখেতৰ স্মারকটিৰ লগতে যে যি পৰিৱেশ পৰিস্থিতিৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা ঘটিছে বা হয়তো আমি সজাগ সচেতন নহলে আকৌ ক'ৰবাত ঘটিব তাক বাধা দিয়াৰ কাৰণে ৰাইজৰ মাজত সজাগতা যাতে এই স্মারকটোৱে সদায় সৃষ্টি কৰে তাৰ কাৰণে নিশ্চিতভাৱে ব্যৱস্থা গ্ৰহণ কৰিব মই উপায়ুক্ত মহোদয়ক কৈছোঁ। বিভিন্ন দল সংগঠন রাইজৰ লগত আলোচনা কৰি এক উপযুক্ত স্থান সেই স্পটতে হোক বা তার আশে পাশে হোক বা অন্য জায়গাত হোক স্থান নির্ধারণ করে স্মারক নির্মাণ করার কারণে ব্যবস্থা গ্রহণ করব। আর যেহেতু পরিয়ালটোৰ কারণে এটা উপার্জনের মূল উপার্জনকারী আছিল গতিকে পরিয়ালটো যাতে এতিয়া বাকি যিসকল আছে ভায়েক আছে তেওঁলোক যাতে সংস্থাপিত হয় সুন্দরভাবে চলিব পারে তার কারণে সহায় সরকারে যিমানখিনি সহায় সহযোগিতা আগবঢ়াব লাগে সেইখিনি সহায় সহযোগিতা আগবঢ়াব। শাস্তি আদালতে কব, শাস্তিটো মই কব নোৱাৰিম গতিকে দেশত এটা ন্যায় ব্যবস্থা আছে শাস্তি আদালতে ঘোষণা কৰিব কিন্তু আদালতলৈ লৈ যোৱাৰ কাৰণে আমি যাতে 15 দিনৰ ভিতৰত চাৰ্জশ্বিটখন যদি দাখিল হয় সেই ব্যৱস্থা পুলিচ প্ৰশাসনে কৰিব। যোৱা নিশালৈকে 9 জনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰ হ'ব মানে সেই সময়ৰ যিমানখিনি মই ৰাইজক আহ্বান জনাওঁ কাৰোবাৰ লগত যদি ভিডিঅ' ফুটেজ আছে বা অন্য ধৰণৰ ফটো আছে ইভিডেন্স আছে তেওঁলোকে পুলিচক যাতে সেইখিনি জমা দিয়ে পুলিচক সহযোগিতা কৰে। বহুতে ভিডিও রেকর্ডিং করা দেখা গল যিজন লোকক আক্রমণ করে আছিল অনিমেষক ভিডিও রেকর্ডিং করা পরিবর্তে তেওঁ বসাটো নিশ্চয় সেটো আমার আপনার মূর আমার সকলোরে কর্তব্য সেই সময় কিছু মানে নকরিলে কিন্তু এতিয়া আমি বহুত নীরব দর্শক আমি রাস্তায় পার হয়ে যাও কোবার ঘটনা এটা দেখো নীরবে থাকো পুলিশক নজনাও প্রশাসনক নজনাও কিন্তু সেইখিনি সকলোৱে তৎপর হব লাগে।